మనం ఆహారం తీసుకునేటప్పుడు కొంతమంది తిన్న తర్వాత తినేటప్పుడు బాగా టేపులు తీస్తూ ఉంటాం. అది ఒక పెద్ద ప్రాబ్లంగా అనిపించకపోవచ్చు. చాలామంది దీనికి టెస్ట్లు ఏం చేసుకుంటారు, ఎండోస్కోపీ చేయించుకోవటం, లేకపోతే గ్యాస్ ట్యాబ్లెట్లు బయట ఫార్మసీలో తెచ్చుకుని వేసుకోవడం. చాలామంది తగ్గదు ప్రాబ్లం వేసుకున్న తర్వాత కూడా. అలాంటి సిచ్యువేషన్ కొన్ని నెలలో సంవత్సరాలు నాకు తెలియదు. ఈ పర్టికులర్ పేషెంట్ ఎన్నాళ్ళు సఫర్ అవుతున్నారు? 3 years. 3 years నుంచి. ఏమవుతుందండి 3 yearsగా? తిన్న వెంటనే ఆహారం సరిగ్గా లోపలికి వెళ్ళదు, కొద్దిగా ఆగినట్టు అవుతుంది. తర్వాత నేను ఇలా స్ట్రెచ్ చేసి కొంచెం ఇది చేసి వరకు అది లోపలికి వెళ్ళదు. ఓకే. తిన్న తర్వాత కూడా వాటర్ తీసుకున్న కన్సంప్షన్ తర్వాత కూడా పేకులు అనేవి కంటిన్యూస్గా వస్తాయి. ఇప్పుడు మీరు నాది ఒక వీడియో చూసి ఎక్లేషియా అని చెప్తే ఈ ప్రాబ్లం ఉందని మీకు తెలిసింది. ఈ ప్రాబ్లం ఉందని తెలిసిన తర్వాత ఇదే నీకు ప్రాబ్లం ఉన్నది అని మీరు ఆ ఒక్క ఇన్ఫర్మేషన్ నుంచి మీరు గెస్ చేసి ఇక్కడికి వచ్చారా? ఏదైతే మీరు ఆ వీడియోలో డిస్కస్ చేసిన పాయింట్ నాకు రిలేటెడ్ గా ఉంది అని తెలుసుకొని కింద మీ స్క్రోలింగ్ నంబర్ చూసి కాల్ చేసి అపాయింట్మెంట్ తీసుకొని నెక్స్ట్ డే వచ్చేస్తాను. ఓకే. సో ఆ రోజు మీకు ఎండాస్కోపీ చేసి పలానా ప్రాబ్లం ఉంది, పలానా సిచ్యువేషన్, మీకు మసిల్ టైట్ గా ఉందని చెప్పాము. ఇక్కడ చూపించాలంటే ఇక్కడ ఇది మన అన్నవాహిక ట్యూబ్ లాగా ఉంటుంది, ఇలా ఫుడ్ లోపలికి వెళ్తుంది. ఇక్కడ మసిల్ టైట్ గా ఉండటం వల్ల ఈ యొక్క ఆహారము లిక్విడ్ అంతా ఇక్కడే ఉండిపోయింది అనమాట. ఈ ఉండిపోవడం వల్ల ఆయనకి టేపులు పైకి రావడం, గాలి ఇట్లా అట్లా వెళ్ళాలి కాబట్టి పైకి వస్తూ ఉంది. సో దీన్ని సర్జరీ లేకుండా ఆ రోజు మీకు చేశాను. చేసిన తర్వాత మీకు ఇప్పుడు ఎలా అనిపిస్తుందండి? ఆ ప్రాబ్లం అనేది ఎగ్జాక్ట్ ఎక్కడైతే ప్రాబ్లం ఉండేనో ఆ ప్రాబ్లం ఫుల్ గా క్లియర్ అయిపోయింది. నేను ఇప్పుడు ఏ ఫుడ్ తీసుకున్నా, వాటర్ తీసుకున్నా కానీ ఇంతకు ముందు ఉండే ప్రాబ్లం ఇప్పుడు లేదు. 3 years కింద 3 years నుంచి నాకు కంటిన్యూస్ గా ఉన్న ప్రాబ్లమే. నేను అది ప్రాబ్లం అనుకోలేదు. ఎగ్జాక్ట్లీ అది వీడియో చూడడం వల్ల మీరు కన్సల్ట్ చేయడం వల్ల ఎండోస్కోపీ అంటే కూడా తెలియదు. అంతవరకు నేను ఇంతకుముందు ఏ డాక్టర్ని కన్సల్ట్ చేయలేదు, అది ప్రాబ్లం ఎక్స్ప్రెస్ కూడా చేయలేదు. బట్ అది సివియర్ ప్రాబ్లమే, బట్ ఉండే నాకు లోపల ఉన్న ప్రాబ్లం తెలియలేదు. సో ఈ విషయం మీ అమ్మగారు చెప్పారు నాకు. ఏంటంటే ఎక్కడన్నా నీళ్లు తాగినా, ఆహారం తిన్నా, తేన్పులు తీస్తే బెడ్రూమ్ లోకి పోయి చాలా గట్టిగా అరుస్తుంది. కోపం వచ్చి వీడు ఏంటి అసలు ఇట్లా అరుస్తున్నాడు, చెప్పడానికి మేమే తిట్టుకుంటుంటాం కానీ వాడు మాత్రం నోరు తెరిచి ఎప్పుడు చెప్పలేదు. ఇప్పుడు అలాంటి చేయట్లేదు అసలు. 2 రోజుల నుంచి అసలు వాడే పిలిచి వాడి నాన్నని పిలిచి, నాన్న ఇట్లుండేది ఇది వరకు, ఇప్పుడు ఇలా వెళ్ళిపోతున్నాయని చెప్తున్నాను. అంత పెద్ద ప్రొసీజర్ సింపుల్ గా లోపల వచ్చి మీకు చూపించి చేశాను. అదే మా వారే వచ్చి అసలు మాట్లాడదాం అనుకున్నారు, ఇప్పుడు ఫోన్ చేస్తున్నారా? సరే, ఇప్పుడు మీకు ఎలా అనిపించింది 10 నిమిషాల్లో చేసి బయటికి పంపించేయడం? అసలు ఇట్లా ఉండేటోడు కాదు, మంచిగా ఉండేటోడు. అసలు ఏదో తినాలి అన్నట్టుగా తింటున్నాడు ఉంటున్నాడు కానీ అసలు మొత్తం లాస్ అయిపోయాడు. సో ఇప్పుడు మీకు చాలా హ్యాపీ అనిపిస్తుందా? ఓకే. సో నేను చెప్పాల్సింది ఏంటంటే ఎక్లేషియా అనే కండిషన్ చాలా మందికి ఇక్కడ మసిల్ టైట్ గా ఉండటం వల్ల ఫుడ్ కిందకి వెళ్ళదు. ఈ పొట్టలోకి వెళ్ళాల్సిన ఫుడ్ దీంట్లోకి వెళ్లకుండా ఇక్కడే అయిపోతూ ఉంటుంది. దానివల్ల ఏంటంటే పేగు పట్టదు. మనం తీసుకున్న ఆహారము, తేన్పులు, బరువు తగ్గడం అన్నీ జరుగుతూ ఉంటాయి. దీనికి ఎక్స్పీరియన్స్ కావాలి. అదొకటే కాకుండా సర్జరీ లేకుండా మినిమల్లీ ఇన్వేజివ్ చాలా ఆధునిక పద్ధతుల్లో చేయాల్సిన ప్రొసీజర్ ఈయనకి ఆ రోజు వితిన్ ½ an hour 1 hour లో చేసి ఇప్పుడు 2వ రోజు మీరు నా దగ్గర తిరిగి రావడం, ఈ రోజు వచ్చారు. సో నేను చెప్పాల్సింది ఏంటంటే రైట్ ఎక్విప్మెంట్, రైట్ స్కిల్ ఉంటే భయపడకుండా ఉన్న ప్రాబ్లమ్స్ని సాల్వ్ చేసుకోవడం. థ్యాంక్ యూ.